21/HC-A/374 ނަންބަރު ޤަޟިއްޔާއާމެދު ގޮތެއް ނިންމުމަށް ބޭއްވޭ ޝަރީއަތު މަޖިލީހެއް. މައްސަލާގަ އިސްތިއުނާފު ކުރެވިފަ މިވަނީ ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގެ ނަންބަރު TAT-CA-M/2020/005 ނިންމުން. މައްސަލަ އިސްތިއުނާފު ކުރައްވާފަނީ ޓޫރިސްޓް ސަބްމެރިން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން. އިސްތިއުނާފު ރައްދު ފަރާތަކީ މޯލްޑިވްސް އިންލެންޑް ރެވެނިއު އޮތޯރިޓީ، މީރާ. މި ޝަރީއަތު މަޖިލިސް ކުރިއަށް މި ގެންދެވެނީ މައިކްރޯސޮފްޓް ޓީމްސް މެދުވެރިކޮށް އޮންލައިންކޮށް. މައްސަލަ ބަލާ ފަނޑިޔާރު ބެންޗުގެ ރިޔާސަތު ބަލަހައްޓަނީ އަޅުގަނޑު ޝުއައިބު ހުސެން ޒަކަރިއްޔާ. އަޅުގަނޑާ އެކީގަ މައްސަލަ ބެލުމަށް ބައިވެރިވެވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު އަލީ ސަމީރު އަދި ފަނޑިޔާރު ހުސެން ޝަހީދު. އަޅުގަނޑު މި ތިން ފަނޑިޔާރުން ވެސް މިތިބީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ. ރެކޯޑަށްޓަކާ މި ޝަރީއަތު މަޖިލީހަށް ބައިވެރިވެވަޑައިގަންނަވާ ފަރާތްތަކުން ބައިވެރިވެވަޑައިގަންނަވާ ހައިސިއްޔަތާ ތިއްބެވި ތަނާ އެކީގަ ކުރު ތައާރަފެއް ދެއްވުން އެދެން. އެންމެ ފުރަތަމަ އިސްތިއުނާފު ކުރެއްވި ފަރާތަށް އެއީ ޓޫރިސްޓް ސަބްމެރިން މޯލްޑިވްސްއަށް ފުރުސަތު އަރުވަން. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު، އިއްޒަތްތެރި ރިޔާސަތު. އަޅުގަނޑު ތަމްސީލު ކުރަނީ ޓޫރިސްޓް ސަބްމެރިން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް. އެއީ މައްސަލަ އިސްތިއުނާފަށް ހުށަހެޅި ފަރާތް. އަޅުގަނޑު އެފަރާތުގެ ޤާނޫނީ ވަކީލުގެ ހައިސިއްޔަތުން މި ބައިވެރިވަނީ. އަޅުގަނޑު ނަމަކީ އާދަމް މުޙައްމަދު ޢަބްދުﷲ. އައިޑީ ކާޑް ނަންބަރަކީ A067744. ދެން އަޅުގަނޑާ އެއްކޮށް ވަޑައިގެން މި އިންނެވީ އަޅުގަނޑުމެންގެ އެހީތެރި ބޭފުޅެއްގެ ގޮތުގަ އަލްއުސްތާޛު ޢަބްދުއްސައްތާރު މުޙައްމަދު. އިސްތިއުނާފު ރައްދުވި ފަރާތް މޯލްޑިވްސް އިންލެންޑް ރެވެނިއު އޮތޯރިޓީ. އަޅުގަނޑުމެން މިތިބީ އަޅުގަނޑުމެންގެ ލޯ ފާމް އޮފީސް، އެއީ އެލިޓް ލޯ އެސޯސިއޭޓްސް. އާދެ، އެންމެ ރަނގަޅު. އިސްތިއުނާފު ރައްދުވި ފަރާތް މީރާއަށް ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ގާޒީ، އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މަރިޔަމް ޔާޝާ، މީރާގެ ފަރާތުން. އައިޑީ ކާޑް ނަންބަރަކީ A233997. އަޅުގަނޑު މިވަގުތު ހާޒިރުވެފަ މިހިރީ މީރާގެ އޮފީހުން. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުމެން މި ޝަރީއަތް ފަށަން އޮތް ގަޑިއަށްވުރެ ތަންކޮޅެއް ލަސްވެގެން ދިޔައީ މީރާގެ ފަރާތުން ވެސް އަނެއް މި ޖޮއިން ކުރުމުގަ މި އޮންލައިންކޮށް ހިނގާއިރު ދިމާވާ ކުދިކުދި މައްސަލަތައް އެހެން ދޭތެރެ ދޭތެރެއިން ދިމާވެ، އެކަހަލަ ކުޑަކަމެއް ދިމާވުމުންނާ އެއްކޮށް ކޮންމެސް ވަރަކަށް ލަސްވެގެން މި ދިޔައީ. އެކަން ފާހަގަކޮށްލީ. އާދެ، މި މައްސަލައަކީ ކުރިން ވެސް ބަޔާން ކުރިހެން މިއަދު މައްސަލައާމެދު ގޮތެއް ނިންމުމަށް މި މަޖިލިސް މި ބޭއްވެނީ. މި މައްސަލައެއް ބެލި މިއޮތީ، މައްސަލައަކީ މި ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގެ ނަންބަރު TAT-CA-M/2020/005 މައްސަލަ ނިމިފައިވާ ގޮތް ޝަރީއަތު ޤާނޫނު އުސޫލުތަކާ ޚިލާފު ކަމަށް ބުނެ އެ މައްސަލަ އިސްތިއުނާފު ކުރުމަށް އެދި ޓޫރިސްޓް ސަބްމެރިން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހެޅި ބެލިފައިވާ ގަޒިއްޔާ. މި ގަޒިއްޔާގެ އިސްތިއުނާފު ރައްދުވާ ފަރާތަކީ މޯލްޑިވްސް އިންލެންޑް ރެވެނިއު އޮތޯރިޓީ. މި މައްސަލާގަ ކަން ހިނގާފައިވާ ގޮތް އެ ފަހުން މި ބަޔާން ކުރެވިފަ ވާނެ ރިޕޯޓުގަ. މައްސަލާގަ މި މައްސަލަ ހިނގިއިރު އަޅުގަނޑުމެން ބަޔާން ކުރި ފަދައިން މި މައްސަލައަކީ ޓްރައިބިއުނަލުން ނިންމުމާ ގުޅިގެން ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހެޅުމުން ހައިކޯޓުގެ ރަޖިސްޓްރާ އެ މައްސަލާގަ ބަލައިގަންނަން ޖެހޭ ފަދަ ޤާނޫނީ ނުކުތާތަކެއް ނެތްކަމަށް ނިންމެވި މައްސަލައެއް. ނިންމުމުން އެ ނިންމުން ފަނޑިޔާރުންނަށް ހުށަހެޅުމުން ފަނޑިޔާރުން ރަޖިސްޓްރާ ނިންމުމަށް ތާއީދު ކުރި މައްސަލައެއް. އެއަށްފަހު ޓޫރިސްޓް ސަބްމެރިން މޯލްޑިވްސްގެ ފަރާތުން ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓަށް ހުށަހެޅުމުން ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުން މި މައްސަލަ މި ކޯޓަށް މި ބަލައިގަތުމަށް އަންގާ ފޮނުވާފަ އޮންނަ މައްސަލައެއް. ޓެކްސް އެޕީލް ޓްރައިބިއުނަލަށް ހުށަހެޅުނު މައްސަލަ. 1 ޑިސެމްބަރު 2014 އިން 31 ޖުލައި 2017 ގެ ނިޔަލަށް މީރާގެ ފަރާތުން ޓޫރިސްޓް ސަބްމެރިން މޯލްޑިވްސްގެ އޮޑިޓެއް ކުރުމަށްފަހު، 2 ޑިސެމްބަރު 2019 ގަ މީރާގެ ފަރާތުން ޓޫރިސްޓް ސަބްމެރިން މޯލްޑިވްސްއަށް ފޮނުވި ނަންބަރު 2019/3 ނޯޓިސް އޮފް ޓެކްސް އެސެސްމަންޓުގަ އިސްތިއުނާފު ކުރާ ފަރާތުން ޖީއެސްޓީ ގޮތުގަ އިތުރަށް ދެއްކުމަށް އަންގާފައިވާ ފައިސާއާ ގުޅިގެން މީރާއިން ނިންމި ނިންމުމަށް އިއުތިރާޒު ކުރުމަށް ލިބޭ 30 ދުވަހުގެ މުއްދަތު އިތުރުކޮށްދިނުމަށް އެދި 18 މާޗް 2020ގަ ޓޫރިސްޓް ސަބްމެރިން މޯލްޑިވްސްގެ ފަރާތުން މީރާއަށް ސިޓީއެއް ފޮނުވި ނަމަވެސް، ޓޫރިސްޓް ސަބްމެރިން މޯލްޑިވްސްގެ ފަރާތުން އިއުތިރާޒު ކުރުމުގެ މުއްދަތު އިތުރުކުރުމަށް އެދިފައިވަނީ، އިއުތިރާޒު ކުރުމަށް ގާނޫނުގަ ކަނޑައަޅާފައިވާ މުއްދަތު ފަހަނަޅާ ދިޔަ ފަހުން ކަމަށް ވާތީ، ޓޫރިސްޓް ސަބްމެރިން މޯލްޑިވްސްގެ ފަރާތުން އެދިފައިވާ ފަދައިން މުއްދަތު އިތުރުކޮށްދެވެން ނެތްކަމަށް ނިންމާ، މީރާގެ ނަންބަރު 2020/2 އެންގުމުން 4 މޭ 2020ގަ ޓޫރިސްޓް ސަބްމެރިން މޯލްޑިވްސް މީރާއިން އެންގި. އަޅުގަނޑު މި ނަންބަރު ދަންނަވާއިރު މި ކުރުކޮށް މި ދަންނަވަނީ އެ ތަފްސީލުކޮށް ދިގުކޮށް ރިޕޯޓުގަ ފާހަގަކޮށްފަ އޮންނަ ނަންބަރުތައް. ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގެ ނަންބަރު TAT-CA-M/2020/005. މައްސަލަޔަކީ މީރާގެ އިސްވެ ބުނެވުނު ނަންބަރު 2022. ނިންމުން އިސްތިއުނާފު ކުރުމަށް އެދި ޓޫރިސްޓް ސަބްމެރިން މޯލްޑިވްސްގެ ފަރާތުން 23 ޖުލައި 2020ގަ ޓެކްސް އެޕީލް ޓްރައިބިއުނަލަށް ހުށަހެޅުން ބެލިފައިވާ މައްސަލައެއް. ޓެކްސް އެޕީލް ޓްރައިބިއުނަލުން މި މައްސަލަ ނިންމާފަ ނިންމި ގޮތް. ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގެ އިސްތިއުނާފު ކުރެވިފަ މިވާ މައްސަލާގެ ޓެކްސް އެޕީލް ޓްރައިބިއުނަލުން ނިންމާފަ ވަނީ، ދެންފަހެ އިސްވެ ބަޔާންވެދިޔަ ކަންކަން އެގޮތުގެ މަތިން ހުރުމާއެކު ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގެ އިސްތިއުނާފު ކުރެވިފަ މިވާ ނަންބަރު TAT-CA-M/2020/005 މައްސަލާގެ އިސްތިއުނާފު ކުރާ ފަރާތުން އެދިފައިވާ ގޮތަށް މީރާގައި އިއުތިރާޒު ކުރުމަށް 30 ދުވަހުގެ މުއްދަތު އިތުރު ކުރަންޖެހޭ ޝަރުއީ އަދި ޤާނޫނީ ސަބަބެއް ނެތްކަމަށް މައްސަލަ ބެލި ތިން މެންބަރުން އިއްތިފާގުން ނިންމައިފި މިފަދައިން. މި އެ މައްސަލަ އިސްތިއުނާފު ކުރުމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހަޅާފަ ވަނީ މައިގަނޑު ދެ ނުކްތާ، އެ ދެ ނުކްތާ އޮތްގޮތަށް ރިޕޯޓުގަ ފާހަގަކޮށްފަ ވާނެ. ޝަރީއަތުން މައްސަލާގަ ފާހަގަކުރާ ކަންކަން. ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގެ ނަންބަރު TAT-CA-M/2020/005 މައްސަލަ އިސްތިއުނާފު ކުރުމަށް އެދި ޓޫރިސްޓް ސަބްމެރިން މޯލްޑިވްސްގެ ފަރާތުން ހުށަހެޅި އިސްތިއުނާފީ ނުކްތާތަކަށް ބަލާއިރު، އެ ނުކްތާތައް މައިގަނޑު ގޮތެއްގަ ބިނާކޮށްފަ، އެ ނުކްތާތަކުގެ މައިގަނޑު ބިނާކޮށްފައިވާ އެއް ސަބަބަކީ ޓޫރިސްޓް ސަބްމެރިން މޯލްޑިވްސްއިން އަހަރީ ހިސާބު ތައްޔާރު ކުރުމުގަ އަރާފައިވާ އެރިތުމެޓިކަލް އެރާއެއްގެ ސަބަބުން އެކްސްޗޭންޖް ރޭޓް މާ ބޮޑުކޮށް ޖެހިގެން އޭގެ ސަބަބުން ޓެކްސްއަށް އޮޅުން އަރާފައިވާތީ އެކުން އިސްލާހު ކުރުމަށް ފުރުސަތު ދިނުމާ ގުޅޭ ގޮތުން. މި މައްސަލަ ބެލުމުގައި ހައިކޯޓުން އަމަލު ކުރަންޖެހޭ ގޮތުގެ އިރުޝާދު ދިވެހިރާއްޖެ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2021/SC-HCL/40 އިސްތިއުނާފު ކުރުމުގެ ހުއްދަޔާމެދު ހައިކޯޓުގެ ފަނޑިޔާރުން ނިންމި ނިންމުން މުރާޖަޢާކޮށް ނިންމި ގޮތުގަ ދީފައިވޭ. އެގޮތުން ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުގެ އެ ނިންމުމުގެ 4.6ގަ ބަޔާންކޮށްފަ ވަނީ، ނަމަވެސް ޓޫރިސްޓް ސަބްމެރިން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑުން އަހަރީ ހިސާބު ތައްޔާރު ކުރުމުގައި އެރިތުމެޓިކަލް އެރާއެއްގެ ސަބަބުން އެމެރިކާ ޑޮލަރުގެ އެކްސްޗޭންޖް ރޭޓް މާ ބޮޑުކޮށް ޖެހިފައިވުމުގެ ސަބަބުން ޓެކްސްއަށް އޮޅުން އަރާފައިވާކަން މީރާއަށާ ޓޫރިސްޓް ސަބްމެރިން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑަށްވެސް އެނގިފައިވާކަމަށް މައްސަލަ ހުށަހަޅާ ފަރާތުން ބުނާތީވެ، އެކަމަކީ އިސްތިއުނާފު އެމައްޗަށް ބިނާކުރާ އަސާސް ކަމުގައި ވާ ނަމަ، ހިސާބު ޖެހުމުގައި އެކުން އިސްލާހު ކުރުމުގެ ފުރުސަތު ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގެ 42 ވަނަ މާއްދާއާ ހަވާލާދީ މި މައްސަލާގައި ގެއްލިފައިވާކަމަށް ނިންމާފައިވާތީ، ޓްރައިބިއުނަލްގެ ނިންމުން އިސްތިއުނާފު ކުރުމުގެ ފުރުސަތު ޓޫރިސްޓް ސަބްމެރިން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑަށް ނުލިބިއްޖެ ނަމަ، އަތުކުށެއްގެ މައްޗަށް ބިނާކޮށް، އިތުރު ފައިސާއެއް ދައްކަން ޖެހުމަކީ ފާޅުކަން ބޮޑު ގޮތެއްގައި އަދުލު އިންސާފަށް ހުރަސްއެޅޭ ނިންމުމެއްކަމުގައި ވެދާނެތީވެ، މި މައްސަލަޔަކީ ހައިކޯޓުން ބަލައިގަނެ ހިސާބު ހެދުމުގައި އަރާފައިވާ އޮޅުން އިސްލާހު ކުރުމަށް ޓްރައިބިއުނަލަށް އަނބުރާ ފޮނުވަންޖެހޭ މައްސަލައެއް ކަމުގައި ދެކެމެ މިފަދައިން. އެހެންކަމުން މި މައްސަލާގެ ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުން ދީފައިވާ އިރުޝާދަކީ ޓޫރިސްޓް ސަބްމެރިން މޯލްޑިވްސްގެ ފަރާތުން އަހަރީ ހިސާބު ހެދުމުގަ އަރާފައިވާ ކަމަށް ބުނާ އޮޅުން އިސްލާހު ކުރުމަށް މި މައްސަލަ ޓްރައިބިއުނަލަށް އަނބުރާ ފޮނުވުންކަން ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2021/SC-HCL/40 ނިންމުމުން އެނގެން އޮވޭ. އަދި މި މައްސަލަ ޓްރައިބިއުނަލަށް އަނބުރާ ފޮނުވަންޖެހޭ މައްސަލައެއް ކަމުގައި ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުން ފާހަގަކޮށްފައިވާއިރު، ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގެ ނިންމުން ބާތިލު ކުރުމަށްފަހު ތަހުވީލުކޮށްގެން މެނުވީ، މި މައްސަލަ އަލުން އެ ޓްރައިބިއުނަލަށް ބެލިދާނެ ކަމަކަށް ނުފެނޭ. ދިވެހިރާއްޖޭ ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީ 143 ވަނަ މާއްދާގެ ރާގަށް މަތީ މަރުޙަލާ ކޯޓްތަކުން ނިންމާ ނިންމުންތަކަށް އެއަށްވުރެ ދަށު މަރުޙަލާ ކޯޓްތަކުން ތަބާވާން ވާނެ ކަމަށް ބަޔާންކޮށްފައިވާއިރު، ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓަކީ ދިވެހިރާއްޖޭގެ އަދުލު އިންސާފު ޤާއިމްކުރުމުގެ އެންމެ އިސް ފަރާތް ކަމަށް ވާތީ، ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުގެ ނިންމުމުގައި ކަނޑައަޅާފައިވާ ގޮތުގެ މަތިން އިސްތިއުނާފު ކުރެވިފައި މިވާ ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގެ ނަންބަރު TAT-CA-M/2020/005 މައްސަލަ އަލުން ބެލުމަށް ޓެކްސް އެޕީލް ޓްރައިބިއުނަލް ތަހުވީލު ކުރަން ޖެހޭ ކަމަށް ފެނޭ. މައްސަލަ ނިންމާގޮތް ދަންނަވާނަން. މައްސަލަ މި ނިންމަނީ އަޅުގަނޑު ތިން ފަނޑިޔާރުންގެ އިއްތިފާގުން. ޙުކުމް. ދެންފަހެ އިސްވެ ބަޔާންކުރެވުނު ސަބަބުތައް އެގޮތުގެ މަތިން ހުރުމުން ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގެ ނަންބަރު TAT-CA-M/2020/005 މައްސަލައިގަ ނިންމާފައިވާ ނިންމުން ބާތިލުކޮށް، ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2021/SC-HCL/40 ނިންމުމުން ކަނޑައަޅާފައިވާ ކަންކަމުގެ އަލީގަ، އަލުން ބެލުމަށް މި މައްސަލަ ޓެކްސް އެޕީލް ޓްރައިބިއުނަލަށް ތަޙްވީލް ކުރުމަށް މި މައްސަލަ ދިވެހިރާއްޖޭގެ ހައިކޯޓު ފަނޑިޔާރުންގެ އިއްތިފާގުން ޙުކުމްކޮށްފި. ޝަރީއަތު މަޖިލިސް ނިމުން.